10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไตร่ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจ้องห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียง วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัด ตี้ตางป้อแก่ป้อแคว่น ได้เปิดหื้อป้อออกแม่ออกศรัทธานาบุญ ได้สดับฮับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้วกราบถวายก๋านต้อนรับและถวายความเคารพ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นเจริญปอนญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง อยู่ตางหน้าจอเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ตางหน้าจอเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ของ 104 ธรรมะคลายเครียด ตลอดจ๋นหน้าจอเฟซบุ๊กของญาติธรรม FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาแล้ว ได้แชร์บุญ หนึ่งแชร์ หนึ่งบุญ กดแชร์เสียงธรรมไปสู่ยังกลุ่มเปื้อนๆ ทุกท่านในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเอาเสียงธรรมแบบปื๊นบ้านล้านนามาปบมาปะ ญาติโยมสาธุชนตังหลาย ทั้งตางเฟซบุ๊ก ทั้งตางสถานีวิทยุไปพร้อมๆ กั๋น ปะกั๋นวันนี้อากาศเย็นสบาย แต่ว่าลำบากในด้านก๋านสัญจร เนื่องจากพระพิรุณฟ้าฝนตกหนักในช่วงนี้ ตั้งแต่ตะวา ก็มาเถิงเจ๊านี้ ก็ยังตกอยู่ ตกหนัก ตกเบา เป๋นห่าใหญ่ห่าหลวงมา ก็วันก่อนก็แผ่นดินไหว ฟ้าสนั่นแผ่นดินสะเทือน ปู๊นแผ่นดินไหว เปิ้นว่าตังพม่า ตังเจียงตุง ก็ห่างจากตังแม่สายไปประมาณ 70-80 กิโล ความแฮงก็แฮงนักแก ทำหื้อฮู้สึกมาได้เถิงตังประเทศไทยเฮาตวย แล้วก็ประกอบกับฟ้าฝนก็ตกหนักตวย เพราะฉะนั้นด้วยความเป๋นห่วงเน่อ ก็ขอเตื๋อนไปตังปี้น้องญาติโยมตี้อยู่ต๋ามเชิงเขาเชิงดอย อยู่ใก้แม่น้ำลำคลองเน่อ ในช่วงนี้ภัยธรรมชาติสามารถเกิดขึ้นได้ตลอดเวลา ก็ถ้าอยู่ใก้แม่น้ำก็พยายามยกเก็บของใจ๊ต่างๆ ขึ้นไว้บนตี้สูงก่อน อย่าไปประมาทว่า เออ บ่เป๋นหยัง บ่เป๋นหยัง ถ้าเกิดมันมา มันมาเวย อย่างเปิ้นว่ามาเร็ว เคลมเร็วนั่นน่ะ มาเวยไปเวย ตลอดจ๋นดินสไลด์ ดินหยวะ ดินหยวาดพ่อง ยิ่งถ้าขับรถขับรางไปต๋ามบนดอยกา ต๋ามเชิงเขากา ผ่านเชิงเขากานี่ก็ใจ๊ความระมัดระวังพ่องเน่อ เนื่องจากฝนมันตกหนัก ดินมันอิ่มน้ำ ยิ่งแผ่นดินไหวแหม กำเมืองเขาว่ามันแตกเยื้อแตกยัวะ พร้อมตี้จะยั่วจะหยวาดลงมาตลอด เพราะฉะนั้นก็ด้วยความเป๋นห่วง ก็ขอหื้อปี้น้องตี้อยู่ต๋ามฮิมแม่น้ำลำคลอง ถ้าเกยมีประสบการณ์มาก็คงบ่เป๋นหยัง เพราะว่าฮู้ระดับน้ำ เฮาจะไปประมาทว่า เออ เป๋นหยัง มันบ่แน่ เถิงแม้จะมีเขื่อนมีหยัง ถ้ามันอั้น มันเอาบ่ไหว เปิ้นก็ต้องระบาย เมื่อระบายออกก็จะเกิดปัญหากับบ้านเน่อ โดยความเป๋นห่วงจากตุ๊ลุงในวัง ก็ขอหื้อทุกท่านฝ่าฟันปัญหาอุปสรรคต่างๆ อย่าได้มีอันตรายใดๆ มาก้ำก๋ายเน่อ เดินตาเดินตางไปตะใดก็ขอหื้อได้แคล้วคลาดปลอดภัย จากอุบัติเหตุเภทภัยอย่าได้มาก้ำก๋ายราวี ขอคุณแก้วเจ้าตังสามปกห่มทุกท่านตวย วันนี้ก็มาฟังกั๋นต่อ ในเรื่องของพระธรรมเตสนา นางเก้าฮ้าน นางเก้าฮ้าน ซึ่งได้เตสน์เตสนาปฐมฤกษ์เมื่อตะวา ผูกตี้นึ่ง ต๋อนตี้นึ่ง จบลงไป ก่ำลังนำเข้าสู่เนื้อเรื่อง วันนี้ก็มาฟังกั๋นต่อเนาะ ก็เรื่องราวของต๋อนตี้นึ่งตะวา มาเถิงตี้เมืองมยุรวตินคร ซึ่งพญาเจ้าเมืองกิจจมณี กับแม่มเหสีคันธวดี ปกครองบ้านเมืองด้วยความร่มเย็นเป๋นสุข ประชาราษฎร์ก๊าขาย หรือว่าสัญจรไปมาสะดวกสบาย บ่มีอะหยังเกิดขึ้น แต่ว่าป้อพญากิจจมณี ซึ่งก็มาล่ำเปิงเถิงสังขารธรรม มาล่ำเปิงเถิงตั๋วเก่าว่า โอ้ แก่ไปตึงวัน เฒ่าไปตึงวัน จะเยียะจาใด ถ้าเถิงวันนั้นก็คือวันตี้เฮาจะต้องปัดต้องพราก ซึ่งเป๋นไปต๋ามกฎกรรมธรรมชาติ บ่มีสิ่งมีจีวิตใดตี้จะหลุดรอดป๊น เสียจากความปัดพรากความต๋ายได้ ป้อพญาก็มากึ๊ดว่า ถ้าเฮาล้มหายต๋ายจากไป ใผตี้ไหนจะมาดูแล ใผตี้ไหนจะมาปกครองบ้านปกครองเมืองแถม กึ๊ดจานี้ก็เลยใค่ได้ผู้สืบตระกูลก็คือลูกเต้า เปื้อตี้จะได้เอามาไว้แตนบ้านแตนเมือง ก็มาปึกษาหารือกั๋นกับคันธวดี มเหสี ตลอดจ๋นปึกษากับเหล่าเสนาอำมาตย์ตังหลาย โดยเฉพาะปึกษากับคันธวดีเมีย หรือว่ามเหสี ว่าต่อนี้ไปหื้อเจ้าหมั่นบำเพ็ญภาวนาเน่อ ฮักษาศีล ฮักษาศีลกิ๋นเจไป แล้วก็พยายามอ้อนวอนขอต่อสิ่งศักดิ์สิทธิ์ตังหลายเน่อ ขอหยัง ขอลูก เปื้อตี้จะเอาไว้สืบสันตติวงศ์ของเฮา ปึกษากั๋นแล้ว นาง หรือว่ามเหสีคันธวดี ก็ฮับเอาเรื่องราวเหล่านั้นมาคิดพิจารณาแล้วก็ตั้งจิตตั้งใจ๋อยู่ในศีลกิ๋นในธรรม ไหว้พระสวดมนต์ทำสมาธิแผ่เมตต๋า แล้วก็อธิษฐานจิตขอลูกต่อเทพไท้เตปาอาฮักษ์ต่างๆ มีอยู่วันนึ่ง คันธวดีนอนบรรทม แล้วก็ตื่นมาในก๋างดึก เงียบสงบวิเวกโหวเหววังเวง ก็มาเปิดหน้าต่างเบงจร เปิดป่องไขป่อง กวาดสายต๋าผ่อไปรอบบ้านรอบเมือง ผ่อไปต๋ามบ้านต๋ามเมืองก็ โอ้ แสงจั๋นทร์สาดส่องลงมาเงียบสงบ ผ่อไปตางผาสาทของป้อพญากิจจมณีก็เงียบเหงา ก๋างค่ำก๋างคืนดึกมาเสียงนกแสกนกเก๊า บินว่อนฮ้องเงียบสงบ กวาดสายต๋าไปแหมผ่อไปตางปู๊นดอย โดยเฉพาะดอยม่อนดอยเก้าฮ้าน สลับซับซ้อนเป๋นจั๊นเป๋นจั๊น นางก็ล่ำเปิงว่า โอ้ บนดอยปู๊น ถ้าจะเหมาะสมก็เป๋นตี้บำเพ็ญเนาะ หรือว่าเป๋นตี้พักผ่อนหย่อนใจ๋ นางก็เลยเอาเรื่องนี้ไปปรึกษากับป้อพญากิจจมณี จวนกั๋นตี้จะไปพักผ่อนตี้ดอยเก้าฮ้าน ป้อพญาก็หันดีหันงามตวย จากนั้นก็สั่งเหล่าเสนาอำมาตย์ข้าทาสบริพาร ได้ปากั๋นตกแต่งสถานตี้ เกี่ยวกวาดทำความสะอาดต่างๆ จากนั้นก็ปากั๋น เปื้อตี้จะไปพักผ่อน เปื้อตี้จะไปอยู่ดู อยู่ไปพักไปผ่อนไปนอน ถ้าอย่างบ้านเฮานี่ก็เปรียบเสมือนอย่างรีสอร์ทอะเนาะ มันมีดอยมีป่ามีน้ำ เรื่องราวของตะวานี้ก็มาเถิงตั๊ดตี้ป้อพญากิจจมณี แม่มเหสีคันธาวดี ตลอดจ๋นเสนาอำมาตย์ตังหลาย ก็ปากั๋นมาแป๋งตูบแป๋งปาง มาเผี้ยวมากวาดตี้ดอยเก้าฮ้าน เปื้อตี้จะมาพักผ่อนหย่อนใจ๋ แล้วก็จะได้มีเวลาขอลูกกับรุกขเตวดาตังหลายตวย เรื่องราวของนางเก้าฮ้าน จะเป๋นจาใดก็ติดต๋ามฮับฟังกั๋นในต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ทำทาดาฟังยังรัสธรรมเตสนา นางเก้าฮ้าน ลำดับก๋านมาเถิงยังผูกตี้นึ่ง ต๋อนตี้สองเน่อเจ้า ขอเจิญมวลหมู่ศรัทธา ญิงจายหนุ่มเฒ่าจุ่งได้ปากั๋นเล่าติดต๋ามถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ตัสมิง คะเน ในขณะนั้นไส้ ยังมีดอกไม้เมืองสวรรค์ตกเหนือขันสองหน้าแห่งนางนอราเตวี คันธะมีหอมหื่นปูนดีจื้นเอาใจ๋ หอมตลบไปทั่วห้องคนผ่อซ้องสังกา ส่วนพญาเงาไท้เก็บดอกไม้มาจม ยื่นปั๋นนางอุดมหน่อเนา นางก็น้อมเกล้าฮับเอามา ใส่เกศาหมวดเกล้า คันธะเล่าหอมนานใจ๋ นางบานจมจื้นหอมระเรินพับตั๋ว มีใจ๋นัวดอกไม้ นางหน่อไท้ลวดลืมคิงก็มีหั้นแลนา อัฏฐะ ในกาละนั้นยังมีเตวดาต๋นนึ่ง บุญกว้างเกยอยู่สร้างตี้ดอยผา นาบุญนาส่งอยู่ไปเกิดอยู่ไปบนตัดตี้หนแห่งห้องโขงเตศต้องตาวติงสา เหินนานมาบ่น้อย ก็กราดกร้อยจากเมืองบน มาเอาปฏิสนธิกำเนิดในต๊องนางประเสริฐคันธวดี ตี้จอมกิรีเก้าหลั่น ยามไก่สั้นสะ ยามไก่สั้นขันซ้อน สะหลีบังอ่อนน้อยนาฏ ก็มานิมิตได้กำฝันว่ามีดอกจันทร์วิเศษตกจากเขตเมืองบน ถูกอกต๋นสะสู่หลายคนหมู่มาจิง จอมหมู่ญิงนาง ก็มาสะดุ้งสติฟุ้งเววากั๋น สุริยาแจ้งแล้ว นางหน่อแก้วเตวีก็ไขวจีเล่าเก๊าแก่เต๊าเจ้าสามิกา ส่วนพญากิจจมณีราชก็ฮู้ขวาดในใจ๋ เต๊าจึงไขกล่าวถ้อยแก่นางนาฏน้อยเตวี ว่าจักได้บุตรีผู้ผาเสริฐงามล้ำเลิศเหลือคน ฝูงริบนไพร่ไตรเตี้ยง จักได้สุขบานบ่อย่าจะแลนา อะถะโข ราชา ในกาละนั้น อันว่าพญากิจจมณีก็ปาอำมาตย์เสนา ตังประชาจุผู้ปอกมาสู่ปุรี 10 เดือนดี มาไขว้นางนาฏไท้เตวี ใจ๋บ่ดีสายสั่น ใคร่ไปแอ่วดอยเก่าหลั่นสันเดียว นางต๋าเขียวหนอดเนาก็บอกเล่าไขก๋านแก่พระภูบาลธิราช เต๊าก็ปาเอานางนาฏสายต๋า ตังเสนาข้าใจ๊ขึ้นสู่ดอยใหญ่กิรี ก็มีหั้นแลนา กั๋นว่าไปเถิงแล้วตี้ดอยยอดแก้วคีรี นางเตวีก็ผาสูตรบุตรี โฉมนางดียิ่งย้อย หน้าจื้นจ้อยบัวไข่ วรรณะใสวะวาด ลักษณะอาจควรงาม ญาติหลามแห่เฝ้า ตุ๊กค่ำเจ๊าเจยโจม เต๊าอุดมป้อไทยหายโศกไหม้เจยบาน จึงมีราชองค์ก๋านปงขาดหื้ออำมาตย์และเสนา แป๋งเกหาปางจอดอยู่บนยอดดอยหลวงก็มีหั้นแลนา ตะโต ปะหลังถัดแต่นั้นไปนา ต๋นเจ้าฟ้ากิจจมณี ก็หื้อเสนาบดีผู้เฒ่าอำมาตย์เก๊าและโหรา เอากั๋นมาจุผู้พร้อมหน้าอยู่หลวงหลาย ก็หื้อหมอตวายผู้ฉลาด ตังสักขาดสักราชเดือนวัน เปื้อใส่จื้อปันลูกเต้าจุมหมอเฒ่าโหราจารย์ บวกลบหารเอาเศษต๋ามไตรเปทตี้เฮียนมา ยอมือสาใส่เกล้า ไหว้เซิ่งเจ้าปุรี พระบุตรีหน่อลา มีจื้อว่าปธานลีลาเปิงแลนา ตังสุตวาพญา ได้ยินแล้วใจ๋ผ่องแผ้วยินดี รางวัลมีหลายแล เต๊าก็มายื่นแผ่ยอปัน หื้อไขว้กั๋นจุผู้ก้าอันอยู่หงใจ๋ เจ้าจอมไตรกิจจมณีราชกับนางนาฏคันธวดี อยู่จอมกิรีดอยใหญ่ อันนับได้หลายเดือนวัน ก็ปากั๋นลงสู่ยังตี้อยู่ปุรีก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ต๋นเป๋นครูแก่โลก จึงไขอาโภคบาลี บทหลังมีไปแจ้ง พระจึงแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย นิยายนี้จักกล่าวเถิงต้านเต้ากิจจมณีกับเตวีงามอาจ ลูกฮักราชเตียมต๋า จื้อปฐานลีลาจื้นจ่อย งามยิ่งย้อยใสสะหลี อยู่กิรีดอยใหญ่ 9 เดือนไขว้เติงตาน พระนักธรรมต๋นองอาจ ก็หื้ออำมาตย์และเสนา ตกแต่งดาตางไต่ แต่ดอยใหญ่เถิงเวียง หื้อราบเปียงสะอาด กล้วยอ้อยหยาดใหญ่ๆ น้ำเต๋มไหตังไว้ เปื้อนำลูกหน่อไท้ลงเมือง โยธาเรืองหาดห่าว ฮ้องเอิ้นเป่าสับปันคนเนืองนัน สะเซ้ามาจุดาวอาณา แป๋งมักกาตางไต่ ดังเต้าไท้ไขก๋าน ก็มีหั้นแลนา โสราจา อันว่าพญาต๋นยศใหญ่กั๋นตางไต่ บัวระมวลสมเปิงควร กราดแก้วก็ปาเอา ลูกแก้วและเตวีตังเสนาบดีผู้เฒ่า ตังอำมาตย์เก่าและโยธา ตังนางกัญญาจุผู้ ลงมาสู่ในเมืองหอคำเรืองววาด ขึ้นสู่ผาสาทเสวยร่มฝูงคนจม จื้ออื่นยาวโห่ร้องเศร้าตังเมือง ก็มีหั้นแลนา ตาโต ปัฏฐายะแรกแต่นั้นไปนา นางหน่อลาปฐานลีลา มีไว้ยาขึ้นใหญ่ อายุได้ 16 ปี๋ รูปโฉมดีวิลาส ลักษณะอาจลือจา ใผบ่มาเผียบได้ พับลุ่มไต้เมืองคน ดั่งนางบนฟากฟ้า ปัดพรากนาลงดิน ดั่งขุนอินทร์เป๋นเจ้า หลอมหล่อเบาลงมา ข่าวลือจ๋าจุดาวไปเถิงเต๊าจุเวียงใจ๋ เขาก็มีใจ๋กึ๊ดสอด ใคร่ได้ยอดนางเมือง ปันนาก๋านเนืองหลายแหล่ เขาน้อมแผ่ถวายมา เถิงพญาต๋นป้อ เปื้อขอนางน้อยหน่อบุตรี ไปเป๋นเตวีฮ่วมคัง ไปเป๋นเจ้าจ๊างฮ่วมหอคำ มีมากนำกลื่นเก่า ดั่งเต๊าเฒ่าและลามแล้ว เขามาแผวจุดาว บ่ว่าเต๊าเมืองใด หากหมายใจ๋ใคร่ได้นางหน่อไท้จุคนคน ก็มีหั้นแลนา อะทะโข ราจา ในกาละนั้นพญากิจจมณีราช เสวยผาสาทหอใจ๋ หันขุนในต่างด้าว จักมาน้าวขอนางเต๊า อือครางอะอืด หายใจ๋ฝืดก๋ายเคือง ว่าขุนหลายเมืองต่างเต๊า อยู่เขตดาวแดนไกล เอากั๋นไหลหลังเข้ามาอยู่เฝ้าขอนาง กูบ่วางโดยง่าย กูวันกูคายตี้อยู่ตี้ ปิดกั๋นพิจารณา ก๋านพิจารณาดังนี้แล้ว ก็บอกอำมาตย์แก้วเตียงใจ๋ ว่าจุ่งไปไวเรียกสลามาปาน มาจอมกั๋นตึงหมู่ รีบมาสู่โรงเหล้าบัดนี้แด่เต๊อะ ตี้นั้นอำมาตย์ผู้เฒ่าฮับอาญาเจ้าเร็วไว ตี้กองใจ๊ มีกองดังตั๋วห้องปุรี ว่าพระมุนีเจ้าจ๊าง บอกหื้อจ๊างนานา มีจ๊างแป๋งเกหาตูบน้อย จ๊างแป๋งผาสาทซอยใสสี ตังจ๊างตี๋และจ๊างก่อ ตังจ๊างหล่อเหล็กขาง จ๊างแป๋งตางและจ๊างไม้ เปื้อไปหาพระบาทไทย เหลียวแด่เต๊อะตี้นั้น สลาตังหลายตังมวล ก้าอันอยู่ในเมืองเขานั้น เนืองรีบหาวไปไหว้ต้านเต๊าเร็วปาน กันว่าหันพร้อมแล้ว เต๊าต๋นแก้วเจียรจ๋าว่า ดูราต้านตังหลายเหย มวลหมู่ก้าอันอยู่ลงกั๋น จุ่งเอากั๋นอ่านสร้างแป๋ง ผาสาทกว้างใสสี บนคีรีดอยใหญ่ หื้อลูกแก่นไท้สายต๋า เหตุพญาต่างดาวจักมาน้าวเอานาง กูบ่วางโดยง่าย กูจักย้ายนางไปแลนา ตี้นั้นสลาตังหลายใหญ่น้อย ใผอาจได้ 500 กัณณา ย่อมือสาใส่เกล้า ไหว้เซิ่งเจ้าหอใจ๋ รีบเร็วไวสะสู่แป๋งตี้อยู่ ราชธิดาบนดอยผาเก่า หลั่นตั้งแต่จั๊นหัวตี้ หอเฮือนมีพร่ำพร้อม ก๋ำแปงล้อมสูงหนา หานตี้สองนั้นนา แถมเล่าเหมือนฮ้านเก่าหัวตี้ หอเฮือนมียายตังก๋ำแปงกังบังไพ จั๊นถัดไปสันเก่า เถิงจั๊นเก๊าป๋ายดอย สูงจอยวอยสุดผ่อ บ้านเฮือนต่อใหญ่ใหญ่ จั๊นสุดป๋ายนั้นใส่ แป๋งผาสาทใหญ่เจียงคาน เหลื่อมผ่านผ่านส่องแสง คนตั๋วห้องเล็งหันกั๋น เขาเอากั๋นแป๋งแล้ว ก็มาไหว้เต๊าต๋นแก้วกิจจมณี ก็มีหั้นแลนา เมื่อนั้นพญากิจจมณี ต๋นองอาจก็หื้อไพร่ราชและคนใน ย้ายแบ่งไปตั้งบ้านอยู่ต๋ามบนคีรี ส่วนสมสะหลีลูกเต้า หื้อเป๋นเก๊าแก่นางใน เอากั๋นไปอยู่สร้างผาสาทกว้างดอยสูง อับหื้อลุงและป้าผ่อนอดลาราชธิดา ถัดนั้นมาแถมเล่า เต๊าเป๋นเจ้ากิจจมณี ก็หื้อคนพญาดีองอาจ ฉลาดโดยปัญญา หื้อมาฮักษาอยู่เฝ้าตี้ประตู๋เข้าปายใน แม่นคนใดใคร่ได้ยังนางนาฏไท้บุญจู มาเถิงประตู๋ตี้เข้า หื้อคนเฝ้าถามปัญหา ผิว่ามีพญาแก่ใด จุ่งไขไว้ปันไป แม่นคนใดกึ๊ดบ่ออก จุ่งไล่ปอกปิ๊กคืนหลัง เต๊าแต่งยังคนเฝ้าไขว้ตังเก๊าประตู๋ก็มีแลนา ถัดนั้นเต๊าก็หื้อแม่ครัวตังหลาย อันมีอุบายฉลาด สามารถโดยอาหารมีประมาณ 500 ตังใหญ่น้อยเลวทราม ตังโฮงพราหมณ์ตี้ไก๋ ตี๋นดอยใหญ่กิรี โภชนาดีแต่งไว้ ตังเครื่องใจ๊นานา คืออาสนะจอง ตังผ้าปูนั่งสะหลีนอน ตังสาดหมอน และผ้ากัง ตกแต่งตังจุอันอัน ดาไว้ปั๋นแขกแก้วอันมาแล้วจากเมืองไก๋ กำนันนายหนุ่มเนานั่งอยู่เฝ้าดาเกณฑ์ก็มีแลนา ตะโต ปะลัง เบื้องหน้าแต่นั้น เจ้าเจียงจันทร์ จากิจจมณี เมื่อได้มีคุณต่างดาวอันเป๋นเต้าอยู่เมืองไก๋ มาสู่หอใจ๋ผาสาท เปื้อขอนางราชธิดา เต้าก็มีวาจาอ่อนอ้อย ไขกล่าวถอยวอนหูว่านางบุญจูนุชนาถ ไปอยู่ผาสาทป๋ายดอย สูงจ้อยวอยสุดผ่อ หอเฮือนต่อเถิงกั๋น หากเล็งหันแต่นี้ นางกล่าวจี้ปันมา ว่าแม่นคุณปันนาต่างดาว หรือเป๋นเต้าอยู่แดนไก๋ กึ๊ดในใจ๋ใคร่ได้ยังนางนาฏไทยโสภา จุ่งแก้ปัญหาคนเฒ่าตี้อยู่เฝ้าประตู๋ใจ๋ เต้าคนใดสะ เต้าต๋นใดฉลาดองอาจด้วยปัญญา แก้ปัญหาคนเฒ่าได้ตังเก๊าประตู๋ เถิงนางบุญจูเป๋นตี้แล้ว จึงจักได้นางแก้วเมือเมืองแลนา ตังสุตวาราชโน ฝูงพญาต่างดาวได้ยินเต้ากล่าวกำดี ปีติมีเหลือแหล่ ฮับคำแก้ปัญหา พ่องใค่หัวขาขา ตบเข่าว่านางหน่อเนาบุญหลาย ใผอย่าหมายจักได้ จุ่งเอาไว้ปันเฮา คนปัญญาเบาตุนจ๊า อย่ามานั่งท่าเสียโสม ผ่อขี้ปุ๋มแห่งข้า ใหญ่เต้าซ้าบุงหวาย ปัญญาหลายใส่ไว้ จากตางใต้และตางเหนือ บ่ใผบ่เหลือกว่าข้า จุ่งอย่าจาหนีไป พ่องเมินต๋าใสยี่เขียว บิดปากเบี้ยวไปมา ว่าสูอย่าจาแข็งกว่า ขี้ปุ๋มข้าหากยังมี นับกำปี๋หลายร้อย ครูใหญ่น้อยหลายต๋น ตั๋วสากลปืนฟ้า ใผบ่เต้าข้าคนเดียวแลนา บางพ่องนั้นนา ก็มาเฒ่าต๋าตอบถอยว่า สูเป๋นเด็กน้อยเกิดวันวา อย่าได้จ๋าสวกฮาว เฮาเป๋นเต้าเสมอกั๋น โบราณปั๋นว่าไว้ ว่าจุ่งน้อมไหว้คนชรา บุญจักปาไปเกิดตี้ผาเสริฐเมืองสวรรค์ คนเหมือนกั๋นแต่ตั๋วเฒ่า อยู่ตี้เก่าคือหัวใจ๋ มีของได้ เอาไว้ก่อนหื้อเฒ่าหม่อนได้จามอ่อนแลนา อันว่าเต้าพญาตังหลายมวลหมู่ ต่างกล่าวอู้เสียงกั๋นเสียงเนืองนั้น สะสวาบ่ฮู้ว่าเป๋นใผ ต่างคนใค่กล่าวอู้ ว่าตั๋วฮู้จุอันอันแล้ว ปากั๋นกล้ากลาดจากผาสาทหอใจ๋ เอากั๋นไปเป๋นหมู่ บ่ายหน้าสู่ตี๋นดอยก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุ หนังเก๊าฮ้าน ผูกเก๊านิยายเก่าโบราณ สืบมานานบ่น้อย เฮาตกแต่งถ้อยแป๋งกำ จามจดจ๋ำจื้อไว้ แกะก๊อนไก๊เอาใน ก้อยถ้าฟังไป ผูกต่อไปแถมเล่า ผูกนี้เล่าขอปงวางเต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ หนังเก๊าฮ้าน ก็จบปริปุณณังไปแหมนึ่งต๋อน อันเป๋นผูกตี้นึ่ง จบปริปุณณังไป ซึ่งก็ในต๊ายเปิ้นก็ตึงบอกแล้วเน่อ เก็บแกะก๊อนไก๊ แล้วเอาไปประพฤติปฏิบัติ เรื่องราวในต๋อนนี้ก็มาเถิงป้อพญากิจจมณี แม่พญากันธาวดี หลังจากตี้ปากั๋นไปแป๋งตูบแป๋งปาง แป๋งตี้พักยั้งจอดอิริยาบถ ตี้ดอยเก๊าฮ้าน หรือว่าดอยเก๊าลั่น แป๋งกั๋นไปอยู่กั๋นไป ประกอบกับแม่มเหสีคันธาวดี ก็มีโอกาสได้บำเพ็ญ ได้ไหว้พระสวดมนต์ ได้ภาวนาไปตลอด จ๋นกระทั่งมีอยู่วันนึ่ง แม่นางก็มาฝันหันว่า โอ้ ได้ดอก มีผู้วิเศษเอาดอกมาหื้อ นางก็ฮับเอาดอก จากนั้นก็ปาเอาเรื่องนี้ไปอู้ไปจ๋าเล่าหื้อป้อพญากิจจมณี ป้อพญาก็มากึ๊ดว่า โอ้ ดีอกดีใจ๋ กำเนี้ย เฮาจะได้ลูกจะได้เต้าละ จากนั้นก็ปากั๋นปิ๊กอยู่สู่ยังปราสาทราชวัง อยู่มาบ่เมินบ่นาน กิจจมณีก็มีใจ๋ใค่ไปตี้ดอยเก๊าฮ้านเก๊าลั่นหั้นแถมเมาะ ป้อพญาก็ตวยใจ๋ปากั๋นไป ไปในคราวครั้งนี้ก็ปรากฏว่าแม่พญาก็ได้ถือโอกาส หรือว่าประสูติ ถ้ากำเมืองเฮาคือเกิดลูกออกตั๊ดตี้หั้น ป้อพญาก็มีองค์ก๋านดีอกดีใจ๋ สั่งข้าทาสบริพารตระเตรียม จ๋นกระทั่งมาเถิง เกิดมาแล้ว ก็ปากั๋นปิ๊กบ้านปิ๊กจองปิ๊กเมือง ก็จุมนุมยังโหราจ๋ารย์โหราศาสตร์ หื้อมาตั้งจื้อตั้งเสียงหื้อลูก ซึ่งลูกของเปิ้นเกิดมาเป๋นแม่ญิง เสนาอำมาตย์โหราศาสตร์โหราจ๋ารย์ ก็มาตั้งจื้อหื้อว่าประธานลีลา โอ้ เป๋นตี้ละเมาเอาใจ๋ ป้อก็ฮักแม่ก็อินดู เลี้ยงดูปูเสื่อกั๋นมา ใหญ่วันใหญ่คืน จ๋นกระทั่งอายุมาเถิง 16 ปี๋ 16 ปี๋ รูปโฉมนมพรรณของนางก็ โอ้ เปล่งประกายแวววาว สวยสดงดงาม หาใผตี้จะเปรียบปานบ่ได้ กิตติศัพท์อันนี้ก็ลือจาปรากฏไปทั่วบ้านหัวเมือง หมู่เจ้าบ้านเจ้าเมืองต่างๆ ก็ต่างก็ปฏิพัทธ์ฮักใคร่ ใค่ได้นางมาเป๋นมเหสี มาเป๋นเมีย ก็พอข่าวนี้ดังเข้าดังเข้า ป้อพญาก็กึ๊ดว่า โอ้ บ่ได้ลูก ถ้าเฮาป่อยลูกอยู่ตี้นี่ กั๋วจะเป๋นศึกสงครามชิงนาง ก็มากึ๊ดไปกึ๊ดมา ก็เลยจะหื้อนางเนี่ยไปอยู่ตี้ดอยเก๊าฮ้าน ดอยเก๊าลั่นปู้น ก็เลยสั่งเสนาอำมาตย์ตังหลาย ไปเซาะผ่อศาลา จ้างไม้ จ้างก่อ จ้างตก จ้างแต่ง จ้างควัก จ้างแต้มหมู่นี้ หื้อเข้ามาปบมาปะ จากนั้นก็จุมนุมศาลาแล้วก็สั่งหื้อไปปรับไปแป๋งไปแต่ง ดอยเก๊าลั่นเก๊าฮ้าน แต่ละลั่นแต่ละฮ้าน หื้อแป๋งตูบแป๋งปางขึ้นไป จ๋นเถิงจั๊นเก๊า จั๊นสูงสุด หื้อแป๋งผาสาทวิมานคำ เปื้อตี้จะหื้อลูกสาวของเปิ้น ก็คือประธานลีลาเนี่ย ได้อยู่ตังปู้น เสร็จเรียบร้อยแล้ว ก็สั่งหื้อเสนาอำมาตย์บริวารตังหลาย ใค่ญิงใค่จายปากั๋นไปอยู่ดอย แล้วก็หื้อประธานะลีลาเนี่ย ลูกสาวไปอยู่ปู๊น จั๊นเก๊าของดอย เก๊าฮ้านเก๊าหลันปู๊น นอกจากนั้นแล้ว ป้อพญาก็สั่งหื้อเซาะคนตี้มีผญาปั๋ญญา ผู้เฒ่าผู้แก่ มาเฝ้าตี๋นดอยแต่ละจั๊น แต่ละจั๊น แต่ละฮ้าน ถ้ามีใผใค่มา ใค่ได้ลูกสาวข้าเนี่ย หื้อแก้ปัญหาเน่อ หื้อตอบปัญหาเน่อ ปัญหาแต่ละจั๊นละจั๊น แต่ละข้อเนี่ย ปั๊วะ ไปจ๋นเถิงป๋ายดอยก็เก้าข้อเก้าจั๊นนั่น เสร็จเรียบร้อยแล้วก็มีบัญชาหรือว่ามีองค์ก๋านหื้อเขาตังหลายได้อยู่ได้ผ่อกั๋นไป ทีนี้หมู่พญาตังหลายตังบ้านตังเมืองก็เหมือนอย่างตี้ป้อพญากิจจมณีกึ๊ดไว้แต๊ ปากั๋นมาใค่ได้ลูกสาวของเปิ้น ก็ไปสู่ไปขอ ป้อพญาก็บอกว่า โอ้ ปู๊น บ่าเดี่ยวลูกสาวเฮาไปอยู่ตี้ดอยเก๊าฮ้านปู๊นเน่อ เก๊าฮ้านเก๊าหลันปู๊น เฮาบ่สามารถตี้จะเอาหื้อได้ แล้วแต่เปิ้นเต๊อะ ก็ลองไปกั๋นเนาะ ไปสู่ไปขอ ไปตอบปัญหาไปอย่างต๋ามกฎกติกาตี้เปิ้นตั้งไว้ ถ้าเข้าประตู๋ไปแก้ปัญหาประตู๋ไปแต่ละจั๊นละจั๊นจ๋นสุดปู๊น ก็แสดงว่าต้านเป๋นกู้บุญบารมี สั่งกั๋นไป เรื่องราวจะเป๋นจาใด ต๋อนนี้หมู่อำมาตย์ตัง หมู่เจ้าบ้านเจ้าเมืองก็ปากั๋นก่ำลังจะมา กูก็ว่ามึงดี มึงก็ว่ากูมีคาถา ต่างก็อวดฤทธีกั๋น ใผจะได้ ใผบ่ได้จาใด ก้อยติดต๋ามฟังในผูกต่อไปเน่อ ผูกนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ ก็ฟังแล้วก็จะไปลืมเน่อ เก็บแกะกรไก๊ เอาสาระแก่นสารน้อมนำไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ก็วันนี้ก็เหลือเวลาแถมน้อยเดียวเนาะ ตุ๊ลุงก็ขอโป่งวางไว้แต่เพียงเต้าอี้เนาะ เหลือเวลาแถมน้อยเดียวก็จะได้หมดเวลาละ บ่ฮ้างเวลาไว้นักแล้วเนาะ ก็หื้อธรรมะ หื้อหยังกั๋นเต๋มตี้ ก็มีข่าวฝากประชาสัมพันธ์มาเน่อ ขอประชาสัมพันธ์หื้อกับญาติโยมศรัทธา ลูกศิษย์ลูกหาของหลวงป้อต้านพระครูผาสุกสุภการ ต้านเจ้าอาวาสวัดเมืองลัง เจ้าคณะตำบลจ๊างเผือกป่าตัน โยมแม่ของเปิ้นได้เสียชีวิตไป คือโยมแม่บุญปั๋น ฟูจันทร์ หรือว่าแม่อุ๊ยหม่อน บุญปั๋น ฟูจันทร์ อายุ 92 ปี๋ ตั้งศพบำเพ็ญกุศลตี้วัดเมืองลังเน่อ มีกำหนดก๋านตี้จะพระราชทานเพลิงศพเป๋นกรณีพิเศษในวันพูกนี้ ตะคืนตุ๊ลุงก็ไปเตสน์เตสนา ลวดไปร่วมทำบุญตวยเปิ้น โอ้ ฝนตกหนักขนาด เตสน์จบพอดีฝนตก นั่นก็แจ้งหื้อญาติโยมตังหลาย ผู้ตี้เคารพนับถือเน่อ แม่อุ๊ยหม่อนนี่ก็เป๋น FC แฟนพันธุ์แท้ อายุเปิ้นยืนยาวได้ 92 ปี๋ ก็เถิงแก่กรรมไป แถมอันนึ่งก็ขออนุโมทนาบุญกับญาติโยมเน่อ อาตมาก็ได้รับแจ้งจากแม่ครูจุฑารัตน์ สมบัติ โยมแม่ครูจุฑารัตน์ สมบัติ ได้ร่วมโมทนาบุญเป๋นเจ้าภาพสังฆตาน งานทำบุญครบรอบอายุวัฒนมงคลวันเกิดของตุ๊ลุงเพิ่มเติมมาแหมนึ่งชุด 2,000 บาท ก็ขออนุโมทนาบุญขอบคุณตวย ต้านผู้ใดจะร่วมบุญเน่อ วันตี้ 21 สิงหาคม เจื้อเจิญเจริญปอน ได้มาร่วมทำบุญเสริมจะต๋าบารมีสืบจะต๋าหลวง ทำบุญถวายตานต้นเงิน ต้นทอง ต้นเพชร ต้นมหาตานบารมี เปื้อสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์เน่อ ต้นเงินก็ต้นละ 1,000 บาท ต้นทองต้นละ 5,000 บาท ต้นเพชรต้นละ 10,000 บาท ต้นมหาตานบารมีต้นละ 100,000 บาท ต้านผู้ใดจะร่วมบุญกุศลก็เจริญปอนเจิญเน่อ โดยเฉพาะแล้วขอขอบคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกาตี้ได้ร่วมบุญกุศล เป๋นเจ้าภาพต้นมหาตานบารมีนึ่งต้น 100,000 บาท ร่วมโมทนาเจ้าภาพสังฆตานแถม ห้าชุด เป๋นเจ้าภาพซอตวยแหม หลายๆ อย่าง พร้อมกับเจ้าภาพโฮงตาน อันนี้ก็โยมป้อเลี้ยงแม่เลี้ยง แล้วก็อันไหนขาดอันไหนเกิน เปิ้นก็จะเติมจะตุ้มเข้ามาอยู่ ขอบคุณเน่อ ก็เปรียบเสมือนอย่างตี้ได้บอกไป โยมป้อเลี้ยงแม่เลี้ยงอุปถัมภ์ ทั้งตุ๊เจ้าทั้งวัด เป๋นป้อเป๋นแม่เป๋นปี้เป๋นน้องกั๋นมา อนุโมทนาบุญตวย ใผว่างเว้นก็มาฮ่วมกั๋นเน่อ วันตี้ 21 สิงหาคม เดือนหน้านี้ตี้วัดวังสิงห์คำ เริ่มตั้งแต่เวลา 9 โมงเป๋นต้นไปเน่อ ก็เวลาเหลือน้อยเดียวเนาะ ประมาณ 3 นาที จะตันสุดก็จะได้ตั๊กตายปี้น้องญาติโยมศรัทธาตี้ได้เข้ามาจุมาติดต๋ามในเฟซบุ๊กก่อนเนาะ ต๋อนนี้ก็เจริญปอนคุณโยมวาลี อินทกูล คุณโยมชนจันทร์ ซอนคำ โยมสุปราณี รูมา โยมปี้หมอมัทนา อำพันธ์เน่อ เจริญปอนต้อนฮับทุกท่านตวย เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์ เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ โยมจันทร์สาย แปงหลวง เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนอุบาสกอุบาสิกา เป๋นก๋ำลังใจ๋ ทั้งตางเฟซบุ๊ก ทั้งตางวิทยุนะ เจริญปอนโยมปี้ดาหวัน คำวังเน่อ เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบน้อมไหว้สาต้อนฮับหลวงป้อต้านพระครูสถิตเจติยรักษ์ ต้านเจ้าคณะตำบลแม่แฝก ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว เจริญปอนโยมแม่ปั๋นมีงานเน่อ อะโล วันนี้ยายปั๋นสดเข้ามาตางเฟซบุ๊กไปแล้วเน่อ กูเตี้ยฟังตางวิทยุ เดี๋ยวสดเข้ามาตางเฟซบุ๊ก ก้อยๆ ศึกษาไป เดี๋ยวมันตึงจ่าง เจริญปอนแม่ครูเหรียญทอง จันที เจริญปอนโยมปี้จันยา ฟองศักดิ์ ร่มแก้ว รอดสการ เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนโยมแม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ แล้วก็ อันนี้ภาษาอังกฤษ อ่านว่าอย่างนี้ อย่างเนี้ย มนๆ ถ้าจะแม่นเนาะ สุมาเน่อ อ่านบ่คล่อง สะกดบ่ถูก เจริญปอนโยมแม่นวลสิริ หินเขียว อ๋อ โยมพิมพ์ บุญใหญ่ เป๋นภาษาอังกฤษ อ่านยาก เจริญปอนคุณโยมสุรัตน์ เสาคำ หรือว่าโยมตู่ แล้วก็โยมปี้อัญชลี คำกิติ โยมจารุวรรณ ทองสุข ขอบคุณอนุโมทนาบุญกับทุกท่านเน่อ วันนี้ก็หลายท่านหลายคนตี้ได้เข้ามาติดต๋ามฮับชมตางหน้าจอเฟซบุ๊กไลฟ์ ประมาณ 23 20 ป๋าย ขอบคุณอนุโมทนาบุญกับทุกท่านตวย เวลาจะอู้ตางหน้าวิทยุก็คงหมดลง เพราะว่าต๋อนนี้ 6 โมง 59 ใผจะอู้ตวยตุ๊ลุงตางวิทยุ มีก็รายงานตั๋วเข้ามาได้อยู่ เหลือเวลาประมาณ 2 นาที ถ้าจะมีตางวิทยุก็โทรเข้ามาเน่อ 0817836540 ตางวิทยุตี้ฟังอยู่ตางไหนตี้ไหนตางใด จะรายงานผลจะอู้เอ่ยก็เข้ามาได้ ท่านผู้ใดจะร่วมโมทนาบุญเน่อ จะไปลืม วันครบรอบอายุวัฒนมงคล 59 ปี๋ วันอาทิตย์ตี้ 21 เดือนหน้านี้ เดือนสิงหาคม ก็เหลือเวลาแถม 20 กว่าวัน ตี้จะเถิงวันรวมญาติเน่อ ก็แจ้งหื้อทุกท่านตวย เอาละเนาะ ตางสถานีวิทยุดักปิ้ง วินบอยเงียบปิ้ง มีใผอู้ใผจ๋าละ เวลาก็หมดลงพอดี ขอนำรายการจากทุกท่านไปก่อนเน่อ วันนี้ก็ระมัดระวังอย่างตี้ได้บอกไปเน่อ ฟ้าฝนยังตกหนักอยู่ ออกบ้านออกจองก็เตรียมจ้อง เตรียมร่ม เตรียมอุปกรณ์ตวย ขับรถขับรางก็ใจ๊ความระมัดระวัง จะไปขับโวยเน่อ ถนนหนตางมันมื่น หื้อมีสติสัมปชัญญะอยู่ตลอดเวลา ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง